ఈ లోకంలో నువ్వు ద్వేషించినా నిన్ను ప్రేమించే వాళ్ళు ఎవరైనా ఉన్నారంటే అది కేవలం అమ్మ మాత్రమే. అమావాస్య చీకట్లో నిండు చందమామని వెతికి పట్టుకోగలమేమో కానీ అమ్మ ప్రేమలో మచ్చని మాత్రం వెతికి పట్టుకోలేము. మాతృత్వం కూడా ఓ ఉద్యోగం అయితే ఈ ప్రపంచంలో అత్యధిక జీతం అమ్మకు మాత్రమే ఇవ్వాలి. అమ్మాయి మనం తనకు నచ్చినట్లు ఉంటేనే ప్రేమిస్తుంది. అమ్మ మనం ఎలా ఉన్నా మనల్ని ప్రేమిస్తుంది. ఆకాశాన్ని అడిగితే చెప్పింది అమ్మ ప్రేమ తనకంటే విశాలం అని. సాగరాన్ని అడిగితే చెప్పింది అమ్మ మనసు తనకంటే లోతు అని. కొండ తేనెను అడిగితే చెప్పింది అమ్మ మమత తనకంటే తీయనైనదని. సరాగాల కోయిలను అడిగితే చెప్పింది అమ్మ పిలుపు తన పాట కంటే మధురమైనదని. కొవ్వొత్తిని అడిగితే చెప్పింది అమ్మ త్యాగం తనకంటే 1,000,000 రెట్లు ఎక్కువని. నేల తల్లిని అడిగితే చెప్పింది అమ్మ అంటేనే ఓర్పు అని, ఓర్పు అంటేనే అమ్మ అని. జీవితంలో ఒకటి గుర్తుపెట్టుకో, అమ్మ ఉన్నంత వరకు ఆకలి విలువ తెలియదు, నాన్న ఉన్నంత వరకు బాధ్యత తెలియదు. ఆ ఇద్దరు లేని రోజున నీ జీవితాన్ని ఎవరూ పట్టించుకోరు. జీవితంలో ఆ ఇద్దరూ చాలా ముఖ్యం. తన కడుపులో నువ్వు ఉన్నావని తెలిసిన క్షణం నుండి తను కాటికి పోయే చివరి క్షణం వరకు నీ గురించి ఆలోచించేది, తపన పడేది అమ్మ. అలాంటి అమ్మకు నగలు నాణ్యాలు ఇవ్వకపోయినా పర్వాలేదు, కానీ తన పెంపకాన్ని ప్రశ్నించే పరిస్థితిని, అవకాశాన్ని ఇతరులకు కల్పించకండి. అమ్మ లేనివాడిని అడుగు ఆవేదన అంటే ఏంటో చెబుతాడు. అమ్మ కలవాడిని అడుగు ఆనందం అంటే ఏంటో చెబుతాడు. పదాలు తెలియని పెదవులకు అమృత వాక్యం అమ్మ. ఆమె చల్లని ఒడిలో మొదలైంది ఈ నా జన్మ. నీవు ఎంత వద్దనుకున్నా నీ జీవితాంతం తోడు వచ్చేది తల్లి ప్రేమ ఒక్కటే. అమ్మ ప్రేమ ఎవరినైనా మరిపించగలదు, కానీ అమ్మ ప్రేమను ఎవ్వరూ మరిపించలేరు. చదువు రాని అమ్మ కూడా బిడ్డకు బుద్ధి చెప్పగలదు. డబ్బు లేని అమ్మ కూడా తన బిడ్డల కడుపు నింపగలదు. కళ్ళు లేని అమ్మ కూడా తన బిడ్డకు వెలుగు దారి చూపగలదు. అందుకే ఎలాంటి అవరోధాన్నైనా లెక్క చేయనిది అమ్మ ప్రేమ ఒక్కటే. అమ్మ ఉన్నంతకాలం మనం ఉంటాం, కానీ మనం ఉన్నంతకాలం అమ్మ ఉండదు. మరణం అంచు వరకు వెళ్ళి పసిబిడ్డకు జన్మనిచ్చే ప్రతి తల్లి దైవ సమానమే. ప్రేమను పరిచయం చేసిన అమ్మను ప్రేమిద్దాం. తల్లిగా ఆమె సేవలకు గుర్తింపునిద్దాం. ఎటువంటి కష్టం రానివ్వమని అమ్మకు మాటిద్దాం. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.